สวัสดีครับ FC มื้อนี้คือสิพากันรวยยกช่องกันเนาะ ถ้ามีได้ดูได้หยัง ปรากฏว่าเข้าสามตัวโต๊ดก็มี สองตัวก็มี บอกข่าวดี เข้าสามรายการ รายการแรกของหลวงตา ของพระอาจารย์วัดป่าโนนฝาง สามตัวโต๊ด 794 497 แล้วก็สองตัว 79 ที่ผมตัดให้ อ้าว บาดนี่ นี่ของหลวงตา หลวงตาวัดป่าโนนฝาง 794 79 ทุกคนโชคดีครับ ได้ทั้งบนทั้ง ได้ทั้งสองตัวสามตัวโต๊ด FC สู่ผู้สู่คน คือสิมีโชคมีหมานนำกัน มื้อนี้ผมสิบอกให้ฟังว่า ทางพระอาจารย์โนนฝางเนี่ย เพิ่นบ่มีบัญชีธนาคารเลยครับ FC ค่าฟืนพะนะ ค่าน้ำค่าไฟเพิ่นก็บ่มี เพิ่นอยู่วัดป่า เนื่องจากเพิ่นบ่ อันนี้ วัตถุปัจจัยเพิ่นบ่มี แล้วเพิ่นบ่เคยเปิดบัญชีมาจักเทื่อ ถ้า FC ผู้ใดมีกะน้ำจิตน้ำใจบริจาคซอยค่าน้ำค่าไฟเพิ่น ให้ส่งมาในนามของผมนี่ แล้วผมสิได้นำไปถวายเพิ่น นี่แหละครับ วัดป่าโนนฝาง ให้บริจาคมาตามนี้ครับ นี่คือของวัดป่าโนนฝาง บัดนี้มาหา ที่จำได้บ่ครับ หลวงพ่อ พระองค์มื้อไปถ่ายกับน้องดุกดิกอะ น้องดุกดิกนั่งจอมปลวกได้ 86 อะ เลขของเพิ่นที่ผมบอกกันแน่ หลวงตา 997 น่ะครับ ปรากฏว่าออกได้ เนี่ยครับ ชุดนี้ก็ได้ทั้งบนทั้งล่างครับ 69 ตัดออกมาได้ 69 96 997 นี่ครับ นี่ที่ผมตัดให้ ที่เพิ่น ที่ว่าผีมาเขียนให้ข้างกุฏิอะ นี่คือเลขเพิ่น ของเพิ่น 69 แล้วก็ 79 97 นี่ ที่ผมบอกว่ากันไว้ โธ่ ถ้า 6 มันเอาหัวขึ้นน่ะ มันสิเป็น 9 น่ะ ผมบอก 997 นั่น นั่นแหละ เลขตัวนี้ อันนี้หลวงตาองค์หนึ่ง เนื่องจากอันนี้ก็ ถ้าผู้ใดมีกระจิตกระใจ น้ำจิตน้ำใจ มีจิตใจศรัทธาบริจาคมาก็ มาในนามนี้ได้เลยครับผม หรือติดต่อผมมา แล้วผมสินำไปหาเพิ่น ผมออกให้ทุกรายการครับผม เฮ็ดให้ทุกรายการ บ่มีปัญหาครับ เรื่องเงินผมบ่ให้มีปัญหา เพราะว่าผมก็อยู่กับเพิ่นมาโดน เนื่องวัดเขตนี้ นี่แหละครับ อันนี้ของวัดป่าโนนฝาง วัดป่าโนนฝาง บัดนี้ของแม่เพ็ญ อ้าว ดูของแม่เพ็ญ ของแม่เพ็ญจำได้บ่ครับ โค้งสุดท้ายที่ไปนั่งเอานำผี อันมื้อผมไปไล่ปอบอะ ไล่ผีปอบอะ ไปไล่ผีปอบ ที่นางไม้ปรากฏตัวให้เห็นน่ะ จำได้บ่ครับ ที่แม่เพ็ญเพิ่นนั่งอะ แม่เพ็ญเพิ่นนั่งได้อีหยัง นั่งได้ 583 ตั้งแต่ตัวออกในต้นไม้อะ ที่ผมเขียนให้เห็นน่ะ เนี่ย 79 อะ เนี่ย เลขมันเป็นจั่งซั้น เห็นบ่ 79 ปรากฏว่าออก 79 อีหลี ออกตรงหน้าเพิ่นอยู่ในต้นไม้เลยครับผม นี่ล่ะ เนี่ย ออก 79 เต็มเหยียด 79 97 ครับ หลังอันนั้นก็มีของน้องดุกดิกก็บ่เข้าครับ มีแต่ 86 ของหลวงตาสายวัดป่า เหยียบเลขแม่นๆ ก็มา 86 85 ละ 65 อันนี้ของแม่เพ็ญก็มีดอนปู่ตาได้ 59 โอ้ย ได้ 59 แต่ว่าของอาจารย์พระอาจารย์บุญกว้างสามตัวเนี่ย ถ้าตัดก็ได้ข้างล่างครับ 96 อ่ะ ตั้งแต่เพิ่นนั่งเด่นไว้จังซั่น 946 เกือบสิได้สามตัวโตดีครับผม เนี่ย ของหลวงตาบุญกว้าง แล้วมีอันไหนอีกบัดนี้ ที่มีคลิป มีตรงไหนเข้าอีก ดอนปู่ตา ต้นโพธิ์ทองให้ 86 ของน้องดุกดิก 86 ที่อันนั้นก็บ่เข้า โอเค บ่เข้าก็คือบ่เข้า มีเข้าสามคลิปครับ เข้าสามคลิปของแม่เพ็ญที่ไปนั่งอยู่ต้นไม้โค้งสุดท้าย กับของพระอาจารย์ ของพระอาจารย์ ที่วัดสายสนอง 97 97 96 ครับ 96 97 ปรากฏว่าเข้าทั้งบนทั้งล่างครับ เข้าทั้งบนทั้งล่างของพระอาจารย์ที่ผีเขียนเลขให้ข้างฝาเฮียนน่ะ 967 96 97 ปรากฏว่าเข้าทั้งบนทั้งล่างสองตัว 69 96 67 76 97 79 ครับผม นี่คือที่มาของอาจารย์ ที่ผีเขียนเลขให้บอก เดี๋ยวผมจะไปติดตามให้ครับ เอฟซี เดี๋ยวให้อันนี้ก่อน อีกจักมื้อหนึ่งนี่แหละครับ มื้อสองมื้อนี่แหละ เดี๋ยวผมจะได้ไปติดตามให้ได้มาเร็วๆ พอได้เบิ่งเป็นแนวทางว่าผีสิเขียนให้อีกบ่ เพราะว่าเพิ่นก็สัญญาไว้ว่าเข้าพรรษาแล้ว ถ้าเบิ่งเพิ่นสิว่าจั่งใด สี่งวดซ้อนติดกันเลย สี่งวดซ้อนครับ เนี่ย ที่มาของสี่งวดซ้อน นี่แหละ ผู้ใดของให้เอฟซีสงสารของอาจารย์วัดป่าโนนฝางนี่เด้อครับ บ่มีฮอดจ่ายค่าไฟ ได้เดือนนี้บ่ทันได้จ่ายค่าฟืนค่าไฟ ให้ซอยบริจาคเพิ่นมาแหน่ เพิ่นแฮ่งแบบไหนล่ะ ผมก็บ่ฮู้จักสิว่าจั่งใดเนาะ วัดป่าก็วัดป่าโพด กันดารก็กันดารโพด ผมก็ไปก็พยายามติดไม้ติดมือไปบริจาคทีละนิดทีละน้อย ผมก็บ่มี ลางเทื่อก็ค่าน้ำมูกน้ำมันผมก็บ่พร้อม ผมก็บ่ค่อยได้เข้าไปง่ายๆ ก็คิดฮอดแก สงสารเพิ่น ตาก็บ่ค่อยดี บัดนี้เลขบัญชีก็บ่มี บัดนี้ ถ้าให้มาก็มีแต่คนทางอื่น บัดนี้ จักเขาอยู่ไสต่ออยู่ไส เฮาก็บ่ฮู้จักสิไว้ใจกันแบบไหน อิหยังแบบไหน จั่งเอฟซีเคยบริจาคมาหาเพิ่นนั่นล่ะ ที่ตามเบอร์โทรเพิ่นไปจั่งซี้ บัดนี้ก็มีตั้งแต่ไปทางอื่นเบิด จักเพิ่นได้ใช้หรือบ่ได้ใช้ ผมก็บ่ฮู้จัก นี่ล่ะ ก็คิดนำเพิ่น บัดนี้บัดถึงตกคราวเสียค่าฟืนค่าไฟมา บัดนี้บ่มีสิเสีย บัดนี้วุ่นกัน เนี่ยก็เดี๋ยวถ้าเอฟซีมีน้ำจิตน้ำใจก็ผมฝากฝังแหน่เด้อนี่ เอฟซีขอแรงเกื้อแรงใจ กับหลวงพ่อวัดป่าโนนฝางเนี่ยนี่ วัดป่าโนนฝางนี่ ครับ นี่ล่ะ แล้วก็ฝากให้กดติดตามเพิ่นไว้ เพราะว่าผมบ่เคยติดตามโค้งสุดท้ายจักเทื่อ มีตั้งแต่เทื่อเดียวแล้วเลย เทื่อเดียวแล้วเลย เพราะว่าเพิ่นก็บอกว่าบ่ต้องฮอดโค้งนั้นโค้งนี้ดอก เพิ่นก็บอกอยู่ เพิ่นก็บอกว่าเทื่อเดียวนี่ก็จบแล้ว เพิ่นก็ว่าจั่งซี้ เพราะว่าเลขมันเป็นเลขนิมิต ถ้าได้นิมิตได้เทื่อเดียวก็จบเลย จั่งของพระองค์นี่ก็ ที่บนล่างได้มาทั้งบนทั้งล่างนี่ก็ ตัวนี้ก็ ถ้าบริจาคมาก็ในนามของผมได้เลย ผมสิเอาไปนำไปหาเพิ่นให้ครับ นี่ ถ้าผู้ใดบริจาคมาก็โทรมาบอกผมก็ว่า บอกว่าวัดนั่นวัดนี่เด้อ ผมสิได้เข้าใจ ถ้าว่าวัดป่าโนนฝางก็วัดป่าโนนฝางเลย แล้วถ้าบ่แม่นวัดนะ ป่าโนนฝางก็วัดของพระอาจารย์องค์ที่ผีเขียนให้เนี่ยก็บอกว่า บอกตามนี้เลยเนี่ย บอกว่าผีเขียนให้ แล้วผมสิได้แยกแยะออกไปให้ถูกแต่ละทาง นี่ครับ หมายเลขธนาคารออมสินครับ ชื่อของผมเองนี่ หมายเลขโทรของผมเองนั่น 8879 นั่น ลงท้ายนั่น เอา บาดนี้ สู่ผู้สู่คนก็ ผมขอแรงเชียร์แรงใจ เป็นกำลังใจจากเอฟซีสู่ผู้สู่คน ที่ได้มีจิตศรัทธา ร่วมบริจาคซอยทางวัดทางวา ของแม่เพ็ญก็บ่เป็นหยังดอก เพราะว่าของแม่เพ็ญเพิ่นก็ที่ไปนั่งได้มานั่น ได้ 79 เลข 3 อยู่ข้างล่าง ครับ เพราะว่าผีเขียนให้จั่งซั้นในต้นไม้ แต่ว่าออกปากแม่เพ็ญนั่น 583 เนี่ย คือ 79 เนี่ยครับ เห็นในต้นไม้เลยนี่ ที่ผมเห็นน่ะ ขึ้นหม่องหน้าคนเลยนั่น 79 มันสิออกไปจั่งซั้น เลข 3 อยู่ข้างล่างจั่งซั้น ปรากฏว่ามันเป็นจะไปจั่งซั้นก็โอเคแล้ว ถือว่าโตข้างล่างมันก็พลาดไปแล้ว ก็ตัดออกมาก็ 79 คือเก่าครับ 79 97 คือเก่า ถ้าสิตัดก็ดี เนี่ย ก็โอเคแล้วครับ ถือว่าในรายการนี้ก็ถือได้มาสามเจ้า ถือมาสามเจ้า ก็บ่ผิดหวัง แต่ละงวดถือว่าผ่าน ถ้าให้ฝากกดติดตามไว้ ที่ผมสิได้ไปนำหาให้ ว่าต้องการหม่องไหนหม่องไหน ผมก็สิไปหาให้ ไปนำมาให้ คืออยู่ไส อิหยังอยู่ไส ครับ ท้ายสุดนี้ก็ขอให้เอฟซีจงอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี ขอให้ร่ำร่ำรวยรวย ขอให้ถูกหวยรางวัลที่ 1 งวดวันที่ 16 ต่อไป สู่ผู้สู่คนครับ สวัสดีครับผม